హలో గైస్, వెల్కమ్ టు YPR వెహికల్స్ యూట్యూబ్ ఛానల్. ఈరోజు మా ఛానల్కి వచ్చేసి ఒక సెకండ్ హ్యాండ్ బడ్జెట్ ట్రాక్టర్ అయితే అమ్మకానికి వచ్చింది గైస్. మీరు కూడా మీ సెకండ్ హ్యాండ్ వెహికల్స్ అమ్మాలనుకుంటే ఇక్కడ కనపడుతున్న వాట్సాప్ నెంబర్కి వచ్చేసి మీ డీటెయిల్స్ సెండ్ చేయండి గైస్. ఇక మన సెకండ్ హ్యాండ్ ట్రాక్టర్ వచ్చేసి మహీంద్రా 475 DI గైస్. ఇది వచ్చేసి 2015 మోడలు. ఇప్పటివరకు కేవలం 40,000 కిలోమీటర్లు మాత్రమే తిరిగిందని ఓనర్ చెప్తున్నాడు గైస్. బండి వచ్చేసి చాలా మంచి కండిషన్లో ఉందని ఓనర్ చెప్తున్నాడు గైస్. ఓనర్ నెంబర్ వచ్చేసి మీకు టైటిల్లో ఇస్తాను. ఓనర్ కాల్ చేసి మాట్లాడితే మీరు ఇక్కడ చెప్పిన ప్రైస్ కంటే ఇంకా తగ్గే అవకాశం కూడా ఉంది గైస్. దీని ప్రైస్ వచ్చేసి ఓనర్ 1,90,000గా చెప్తున్నాడు. మీరు ఇంకా కాల్ చేసి మాట్లాడితే ప్రైస్ తగ్గే అవకాశం కూడా ఉంటుంది గైస్. ఇంజిన్ కండిషన్ వచ్చేసి చాలా బాగుందని చెప్తున్నాడు గైస్ ఓనర్ వచ్చేసి. ఈ బండి యొక్క లొకేషన్ వచ్చేసి హుబ్లీ, కర్ణాటక గైస్. కర్ణాటక నుంచి అయితే ఈ వెహికల్ మనకు అమ్మకానికి వచ్చింది. ఆంధ్రప్రదేశ్, తెలంగాణ నుంచే కాకుండా కర్ణాటక, తమిళనాడు నుంచి కూడా మన ఛానల్కి ఇంకా సెకండ్ హ్యాండ్ వెహికల్స్ అయితే అమ్మకానికి వస్తున్నాయి గైస్. కాబట్టి ఇలాంటి మరిన్ని సెకండ్ హ్యాండ్ వెహికల్స్ మీరు కావాలనుకుంటే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి గైస్. సబ్స్క్రైబ్ చేసిన వెంటనే పక్కన ఉన్న బెల్ ఐకాన్ టచ్ చేయండి గైస్. దాని ద్వారా వీడియో పెట్టిన వెంటనే మీకు నోటిఫికేషన్ వస్తుంది. మన ఛానల్ వచ్చేసి సెకండ్ హ్యాండ్ ట్రాక్టర్స్, కార్స్, లారీస్, ఆటోస్, ఇంకా జీప్స్ కూడా అవైలబుల్గా ఉన్నాయి గైస్. కాబట్టి మీరు ఏ జిల్లా నుంచి ఏ వెహికల్ కావాలో కింద కామెంట్ చేస్తే దాన్ని బట్టి నేను ఖచ్చితంగా మీకు కావాల్సిన వీడియోస్ చేస్తాను గైస్. కాబట్టి ఈ వీడియో మీకు నచ్చినట్లయితే మన ఛానల్ని లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయండి గైస్. దాని ద్వారా నాకు ఇలాంటి మరిన్ని వీడియోస్ చేయాలని మోటివేషన్ కూడా వస్తుంది.